గైస్, వాట్సాప్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. సో ఇది నా ఫస్ట్ వీడియో. నేను ఐ థింక్ 2019 నుంచి అనుకుంటున్నాను యూట్యూబ్ స్టార్ట్ చేయాలి అని. బట్ నాకు టైం దొరకలేదో లేదా నేను చాలా లేజీ అయ్యానో ఏమో తెలియదు కానీ బట్ ఫైనలీ నేను వీడియో స్టార్ట్ చేస్తున్నానండి. సో ఈ వీడియోస్ అన్నీ మీకు మోస్ట్లీ ఇన్ఫర్మేటివ్గా ఉంటాయి. సో దానికి ప్లీజ్ నాకు మీ అందరి సపోర్ట్ చాలా కావాలి. సో వీడియో మొత్తం చూడండి, మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తుంది. అండ్ నేను ఇప్పుడే స్టార్ట్ చేశాను కాబట్టి నాలో కూడా కొన్ని మిస్టేక్స్ అవి ఉంటాయి. సో నాకు గైడెన్స్ కూడా కావాలి, మీ అందరి గైడెన్స్ చాలా ఇంపార్టెంట్. సో కమెంట్స్లో నాకు గైడెన్స్ లేదా నేను ఏమైనా మిస్టేక్స్ చేస్తే లేదా ఇంతకన్నా ఏదైనా బెటర్ చేయాలి అని మీరు ఎక్స్పెక్ట్ చేస్తే, మీకు ఏమైనా డౌట్స్ ఉన్నా, క్వశ్చన్స్ ఉన్నా ఏమైనా అడగచ్చు. నేను ఓన్లీ ఏవియేషనే కాకుండా పర్సనల్ థింగ్స్ కూడా, ఫ్యాషన్ కానీ లేదా జిమ్, డైట్ అన్నీ నాకు తెలిసిన వాటివన్నీ నేను చేయాలని అనుకుంటున్నాను. సో ఈ వీడియో ప్రత్యేకంగా ఎందుకంటే నాకు ఇన్స్టాగ్రామ్లో చాలామంది క్వశ్చన్స్ అడుగుతారనమాట ఏవియేషన్ గురించి. అక్క ఎడ్యుకేషన్ ఎంత ఉండాలి, మీ శాలరీ ప్యాకేజ్ ఎంత, లేదా ఏ లాంగ్వేజెస్ ఉండాలి అని చాలా క్వశ్చన్స్ అడుగుతారు. సో నేను ఆ క్వశ్చన్స్ అన్నీ క్యాలిక్యులేట్ చేసి కొన్ని క్వశ్చన్స్ని నేను పేపర్లో రాసుకున్నాను. సో ఈరోజు నేను ఒక్కొక్క క్వశ్చన్కి ఆన్సర్ చేస్తాను. ఇంకా ఈ క్వశ్చన్సే కాకుండా మీ అందరికీ ఏమైనా డౌట్స్ ఉన్నా, ఇంకా ఏమైనా క్వశ్చన్స్కి ఆన్సర్స్ తెలుసుకోవాలి అని అనుకుంటున్నా, మీరు నాకు ప్లీజ్ కింద కమెంట్స్లో కమెంట్ చేయండి. అండ్ ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ద వీడియో. నేను మీ అంత సపోర్ట్ ఎక్స్పెక్ట్ చేస్తున్నాను. సో మీరు సపోర్ట్ చేస్తే నేను ఇంకా చాలా వీడియోస్ చేయగలుగుతాను. సో ఓకే, లెట్స్ స్టార్ట్. నేను కొన్ని క్వశ్చన్స్ మాత్రమే పిక్ చేశానండి, ఇంకా చాలా క్వశ్చన్స్ ఉన్నాయి. సో ఇది అయిన తర్వాత ఇఫ్ నాకు ఈ వీడియో ఇన్పుట్ బాగా వస్తే నేను స్టార్ట్ చేస్తాను. నేను ఏదో ఈజీ అనుకుంటాం కానీ యూట్యూబ్ ఛానల్ స్టార్ట్ చేయడం కష్టమే అండి. ఇట్స్ రియలీ అ గ్రేట్ థింగ్. అందరూ ఎలా చేస్తున్నారు కానీ మాట్లాడడం అంటే చాలా షైగా కూడా ఉంటుంది. ఓకే, నేను చేస్తున్న ప్లేస్ నేను ఎయిర్పోర్ట్లో చేస్తున్నానండి. బికాజ్ ఎయిర్పోర్ట్ స్టాండ్లో ఈరోజు నాకు ఫ్లైట్ లేదు. సో ఖాళీగా కూర్చునే బదులు ఏదో ఒకటి చేస్తే బెటర్ అని. అండ్ దేహరాదూన్ ఎయిర్పోర్ట్లో రష్ కూడా ఉంటుంది, మీరు చూస్తున్నారు, ఖాళీగానే ఉంటుంది. సో ఐమ్ జస్ట్ యూటిలైజింగ్ ఇట్. బట్ ప్రతిరోజు నేను ఇక్కడే వీడియోస్ చేస్తానని మాత్రం ఎక్స్పెక్ట్ చేయొద్దు. బట్ సిన్స్ ఐ గాట్ ఎ టైమ్, ఐమ్ యూటిలైజింగ్ మై టైమ్. ఓకే, సో నేను క్వశ్చన్స్, క్యాబిన్ క్రూ ఏజ్ లిమిట్ ఎంత? ఓకే, కొన్ని ఎయిర్లైన్స్ ఏజ్ లిమిట్ 35, బట్ కొన్ని 40, 45 కూడా ఉండొచ్చు. అది డిపెండ్స్ ఆన్ ద ఎయిర్లైన్. బట్ దెన్ మ్యాక్స్ ఇస్ లైక్ 35 ఉంటుంది. మినిమం హైట్ ఎంత ఉండాలి? ఫర్ ఫీమేల్స్ ఇట్స్ 155 సెంటీమీటర్స్. ఓకే, ఫీమేల్స్కి 155 సెంటీమీటర్స్ ఉండాలి. అండ్ ఫర్ మేల్ ఇట్స్ 167.5 సెంటీమీటర్స్. ఓకే, సో బిఎంఐ హైట్కి తగ్గట్టుగా వెయిట్ ఉండాలండి. మీరు హైట్ ఎక్కువ ఉండి లేదా వెయిట్ తక్కువ ఉండి లేదా వెయిట్ ఎక్కువ ఉండి హైట్ తక్కువ ఉంటే అది చాలా ప్రాబ్లం. సో హైట్కి తగ్గట్టుగా మీ బిఎంఐ అన్నది ఉండాలి. బట్ ఏవియేషన్లో మేల్కి 18 to 25 మధ్యలో బిఎంఐ ఉండాలి. అండ్ ఫర్ ఫీమేల్స్ 18 to 23 మధ్యలో బిఎంఐ ఉండాలి. బిఎంఐకి అయితే ఉండకూడదండి. బికాజ్ ఏవియేషన్లో ఇంపార్టెంట్ థింగ్ ఏంటంటే హైట్ అండ్ వెయిట్ ఆర్ మ్యాండేటరీ. మీరు 1 kg ఆఫ్ వెయిట్ ఎక్కువ ఉన్నా లేదా హైట్లో మీరు 1 ఇంచ్ తక్కువ ఉన్నా తీసుకోరు. చాలా హైట్ అండ్ వెయిట్ అయితే చాలా మ్యాండేటరీ. సో ప్లీజ్ మీరు హైట్, వెయిట్ చెక్ చేసుకొని, మీరు ఇంటి దగ్గరే చెక్ చేసుకొని మీరు తగ్గట్టుగా ఉన్నారా లేదా అని చూసుకొని వెళ్ళండి ఇంటర్వ్యూకి. ఓకే, సో డైట్ అది చేయండి, మెయింటైన్ చేస్తూ ఉండండి. ఓకే, సో ఎడ్యుకేషన్ క్వాలిఫికేషన్. ఓకే, ఎడ్యుకేషన్ క్వాలిఫికేషన్ 10+2 12th ఉంటే చాలు, మీరు ఇంటర్ కంప్లీట్ చేస్తే చాలు. బట్ కొన్ని ఎయిర్లైన్స్ ఈ మధ్య గ్రాడ్యుయేషన్ అడుగుతున్నారు. గ్రాడ్యుయేషన్ ఉంటే మీకే ప్లస్ పాయింట్. ఓకే, సో ఇంకొక డౌట్ ఏంటంటే గ్రాడ్యుయేషన్ ఏ గ్రూప్ ఉండాలి, లేదా ఏవియేషన్ కోర్సే చేయాలా, మ్యాండేటరీయా అని చాలామంది ఈ క్వశ్చన్ కూడా అడుగుతున్నారు. ఓకే, లెట్ మీ బి వెరీ క్లియర్ అండి. మీరు ఏవియేషన్ కోర్సే చేయాలి అని ఎక్కడా రాసలేదు. మీరు నార్మల్ డిగ్రీ చేసుకున్నా చాలు, మీరు నార్మల్ ఏ గ్రూప్ చేసినా పర్వాలేదు. ఇన్ఫ్యాక్ట్ గ్రాడ్యుయేషన్ అనే కాదు, నేను జెట్లో వర్క్ చేస్తున్నప్పుడు ఒక క్రూ ఉంది, తను డెంటల్ డాక్టర్. నేను అడిగాను, లైక్
మీరు డెంటల్ డాక్టర్ కదా, మీకు క్లినిక్లోనే బోల్ డబ్బులు వస్తాయి, బట్ వై క్యాబిన్ క్రూ? తను ఏం చెప్పారు అంటే డాక్టర్ అవ్వాలి అన్నది నా ఫాదర్ అంబిషన్, బట్ దెన్ క్యాబిన్ క్రూ అన్నది నా ప్యాషన్. సో నాకు ఇంట్రెస్ట్ ఉంది ముందు నుంచి అవ్వాలని, సో నేను రెండు బ్యాలెన్స్ చేసుకుంటున్నాను అని ఈజీగా చెప్పారు. సో మీరు ఇంటర్వ్యూకి వెళ్తున్నప్పుడు మీరు ఇట్ క్యాన్ బీ గ్రాడ్యుయేషన్, ఇట్ క్యాన్ బీ అ డాక్టర్ ఆర్ ఎనీ అదర్ ప్రొఫెషన్, వాళ్ళకి ఏం ప్రాబ్లం లేదు. మీరు ఏ ప్రొఫెషన్ అయినా సరే మీరు హ్యాపీగా ఈజీగా ఇంటర్వ్యూ ఇవ్వచ్చు. సెలెక్ట్ అవుతే మీ లక్, సెలెక్ట్ అవుతారు మ్యాథ్స్. సో ఈ డిగ్రీ అయినా పర్వాలేదు, యాజ్ ఐ సెడ్. ఓకే, లాంగ్వేజెస్. English is mandatory and Hindi is also mandatory. English, of course, you all know it's a universal language. So Hindi is also mandatory అనమాట. ఇంగ్లీష్ హిందీ కంపల్సరీగా ఉండాలి ఇండియాలో అయితే, బట్ ఇంటర్నేషనల్ అయితే ఇంగ్లీష్ ఇస్ ఓకే, బట్ ఇండియాలో మీకు హిందీ అండ్ ఇంగ్లీష్ ఇస్ mandatory. సో ఇఫ్ ఎనీ ఎడిషనల్ లాంగ్వేజెస్ మీకు తెలిసిన, అది మీ ప్లస్ పాయింట్. మీకు రెజ్యూమ్లో ఇట్స్ అన్ అడ్వాంటేజ్ దట్ లోకల్ లాంగ్వేజెస్, మీ రీజనల్ లాంగ్వేజెస్ ఉంటాయి కదా, అవన్నీ మీ ప్లస్. Tattoo and marks are strictly no. Okay, no ante no. Tattoos and marks are not allowed. But marks ante see ఒకటి నాకు ఇప్పటికి కూడా ఈ లాజిక్ ఏంటో అర్థం కాదు. స్కార్స్ ఉండద్దు, ఓకే టాటూస్ ఉండద్దు అంటే ఓకే ఐ అగ్రీ, బట్ స్కార్స్ ఎందుకు ఉండద్దు అని అంటారు, అది మనకి తెలీదు. బికాస్ పుట్టినప్పటి నుంచి ఎవరికి స్కార్స్ అన్నవి రావు. ఎప్పుడో ఏదైనా జరగచ్చు, యాక్సిడెంట్ అవ్వచ్చు లేదా బర్న్ అవ్వచ్చు. బికాజ్ లైఫ్ లాంగ్ మన స్కిన్, మన బాడీ ఇలానే ఉంటుంది స్కార్స్ లేకుండా అని అయితే అది నేనైతే అసలు ఒప్పుకోను. బికాస్ నేనే నా లైఫ్లో ఫేస్ చేశాను. 2018లో ఒక చాలా పెద్ద యాక్సిడెంట్ అయింది నాకు. నా ఫేస్ మీద స్కార్ వచ్చింది. ఐ హ్యావ్ అ స్కార్ ఆన్ మై ఫేస్. సమ్హౌ ఏదో ఓపెన్ హెయిర్తో కవర్ చేస్తున్నాను, బట్ ఎస్ ఐ హ్యావ్ అ స్కార్. బట్ స్కార్ ఉన్నా సరే ఓకే, నేను గివప్ అనేది ఇవ్వలేదు. బికాజ్ క్యాబిన్ క్రూ ఏమో, మేబీ క్యాబిన్ క్రూ అన్నది నేను అది వదలలేకపోతున్నాను అనుకుంటాను. యా, ఇట్స్ డిసప్పాయింటెడ్ దట్ నేను ఇంటర్నేషనల్ క్రూ అవ్వలేను అని. కానీ అన్ని ఎయిర్లైన్స్ స్కార్తో ప్రాబ్లం ఉంటుందని అయితే అనుకోవద్దు. బికాజ్ ఇదే స్కార్తో నేను జెట్ ఎయిర్వేస్లో ఫ్లై చేశాను, ఇదే స్కార్తో నేను ట్రూ జెట్లో ఫ్లై చేశాను, అండ్ ఇదే స్కార్తో నేను ఇప్పుడు ఫ్లైవిక్లో కూడా ఫ్లై చేస్తున్నాను. అన్ని ఎయిర్లైన్స్కి ప్రాబ్లం ఉండవు. సి ఇట్ డిపెండ్స్ ఆన్ యూ, హౌ కాన్ఫిడెంట్ యూ ఆర్. మీరు ఇంటర్వ్యూ బెస్ట్ చేస్తే స్కార్స్ అని ఏం పనికిరావు. బట్ యాజ్ పర్ ద రూల్ ఇట్స్ నాట్ అలౌడ్ అని చెప్తారు. బట్ మీరు ఇట్స్ ఓకే, గో అండ్ గివ్ అ ట్రై. దర్ ఇస్ నథింగ్ రాంగ్ ఇన్ ట్రైయింగ్, రైట్? బికాస్ యూ నెవర్ నో, మేబీ మీకు లక్ ఉంటే సెలెక్ట్ అవ్వచ్చు కదా. సో డోంట్ గివ్ అప్. అండ్ స్విమ్మింగ్, మీకు స్విమ్మింగ్ మ్యాండేటరీ, స్విమ్మింగ్ రావాలి. మ్యాండేటరీ అని చెప్పాను, బట్ ఇప్పుడు మ్యాండేటరీ అట్లీస్ట్ మీరు అంత పర్ఫెక్ట్ కాకపోయినా మీకు లైఫ్ జాకెట్ ఇస్తారు కదా. ఇచ్చినప్పుడు యూ హ్యావ్ టు బీ, అంటే యూ హ్యావ్ టు బీ కాన్ఫిడెంట్, ఏబుల్ టు స్విమ్ అనమాట. బట్ నా వీడియో పెడతాను చూడండి తర్వాత. నాకు స్విమ్మింగ్ అస్సలు రాదు. నేర్చుకున్నా కొన్ని డేస్, బట్ దెన్ వాటర్ నాకు సెట్ అవ్వక నేను బాగా ట్యాన్ అయిపోతున్నానని, లేదా సమ్ ర్యాషెస్ అవన్నీ వస్తున్నాయని నేను ఆపేసాను మధ్యలో స్విమ్మింగ్. బట్ నేను లైఫ్ జాకెట్ వేసుకొని జంప్ చేయడానికి చాలా అంటే చాలా భయపడ్డాను. సో అట్లీస్ట్ మీకు కొంచెమైనా తెలిస్తే స్విమ్మింగ్ ఇట్స్ అడ్వాంటేజ్ ఫర్ యూ. సో ప్లీజ్ ఈ లోపు ఎవరైనా ఇంటర్వ్యూకి వెళ్ళాలి అనుకుంటే దయచేసి ఈ టైంలో వెళ్ళి స్విమ్మింగ్ నేర్చుకోండి ఫాస్ట్గా, లేదా కాన్ఫిడెంట్ అట్లీస్ట్ లైఫ్ జాకెట్ వేసుకొని అయినా ట్రై చేయండి స్విమ్మింగ్. మీరు ఏం లేదు, యూ నీడ్ టు బీ కాన్ఫిడెంట్. లైఫ్ జాకెట్ వేసుకొని వెంటనే జంప్ చేసేలాగా కాన్ఫిడెంట్గా ఉండాలి. యూజువల్లీ ఇండియాలో ఓకే, బట్ ఇంటర్నేషనల్ అయితే మాత్రం ఇట్స్ మ్యాండేటరీ. స్విమ్మింగ్ ఇస్ వెరీ మచ్ మ్యాండేటరీ ఇంటర్నేషనల్ ఎయిర్లైన్. ఎందుకంటే మీకు ఎక్కడెక్కడ ఫీట్ నుంచో జంప్ చేయమని చెప్తారండి, చాలా భయం వేస్తుంది. సో బెటర్ ప్లీజ్ స్విమ్మింగ్ నేర్చుకోండి. ఓకే, శాలరీ. చాలా మందికి క్వశ్చన్కి డౌట్ ఉంటుంది, శాలరీ ఎంత వస్తుంది మీరు క్యాబిన్కు. అందరూ నన్ను మోస్ట్లీ ఇదే అడుగుతారు, మీ శాలరీ ఎంత, మీ శాలరీ ఎంత. ఓకే, సి ఎవ్రీ ఎయిర్లైన్ శాలరీ ఈజ్ డిఫరెంట్. నేను
జెట్‌లో ఉన్నప్పుడు ఆల్మోస్ట్ లైక్ 90,000, 80,000, 1,00,000 చాలా ఎక్కువ ఎర్న్ చేస్తూ ఉంటే ఈవెన్ లైక్ ఇంటర్నేషనల్ అలవెన్స్ కూడా వస్తూ ఉంటే దాంట్లో ఇంటర్నేషనల్ అలవెన్స్ చాలా ఎక్కువ వస్తుంటాయి. ఒక్కొక్క ఎయిర్‌లైన్ ఒక్కొక్కలాగా ఇస్తుంది మీకు ప్యాకేజ్. బట్ ప్యాకేజ్ ఎలా బ్రేక్అవుట్ చేయాలంటే బేసిక్ సాలరీ ఎగ్జాంపుల్ సి ఎయిర్ ఇండియా బేసిక్ సాలరీ ఐ థింక్ 27 సంథింగ్ లైక్ దాట్ ఆర్ 17,000 అలా ఉంటుందేమో. ఆర్ ఎగ్జాంపుల్ అని చెప్తున్నాను నేను. ట్రూ జెట్లో బేసిక్ సాలరీ ఇస్ 35 అండ్ జెట్లో ద బేసిక్ సాలరీ ఈజ్ 17 సంథింగ్ లైక్ దాట్. అండ్ ద ఫ్లై బిగ్లో ద బేసిక్ సాలరీ ఈజ్ 50,000. ఐ డోంట్ వాంట్ టు సే దిస్ బట్ యెస్, ఒక్కొక్క సాలరీలు ఒక్కొక్క ఎయిర్లైన్లో ఒక్కొక్క సాలరీ డిఫరెంట్గా ఉంటుంది. బేసిక్ అన్నది డిఫరెంట్. ఓకే, బేసిక్ ప్లస్ ఫ్లయింగ్ అవర్స్ 1 అవర్కి 500 లేదా 1 అవర్కి 350, 450 అలా ఉంటుంది 1 అవర్కి. ఓకే, అలా మీరు ఒక డేలో 4, 5, 6 అవర్స్ చేస్తే 5 ఇంటూ 350 ఆర్ 5 ఇంటూ 500 అలా ఉంటుంది. సో బేసిక్ సాలరీ ప్లస్ ఫ్లయింగ్ అవర్స్ ప్లస్ లేఓవర్ అలవెన్స్ మీకు మ్యాక్స్ ఏఎల్ఎన్లో అయినా సరే మీకు 1,000 రూపీస్ ఉంటుంది. ప్లస్ 1,000 ప్లస్ ఎయిర్పోర్ట్ స్టాండ్ బై. ఇప్పుడు నేను ఖాళీగా కూర్చుంటూ ఉంటున్నాను కదా ఎయిర్పోర్ట్ స్టాండ్ బై, సో దీనికి కూడా కంపెనీ అనేది పే చేస్తుంది అనమాట. సో ఇలా సాలరీ డిస్ట్రిబ్యూషన్స్ అనేవి ఇలా చాలా ఉంటాయి. సో ఇవన్నీ క్యాలిక్యులేట్ చేసి ఒక ప్యాకేజ్ వస్తుంది అనమాట. అది ఎంతైనా అవ్వచ్చు, లైక్ 40,000 అవ్వచ్చు, 50 అవ్వచ్చు, 60 అవ్వచ్చు, ఒక్కొక్కసారి 70, 80, 90 అవ్వచ్చు, లేదా దానికన్నా ఎక్కువ కూడా అవ్వచ్చు. ఇట్ డిపెండ్స్ అపాన్ యువర్ ఫ్లయింగ్ అవర్స్, హౌ మచ్ యువర్ ఫ్లయింగ్. ఓకే, సో బేసిక్ సాలరీ ఎంత ఉంటుంది, దీనికి ఎక్స్ట్రా చీజ్ అవన్నీ ఎక్స్ట్రాగా ఉంటాయి అన్నమాట. సో దానికి నేను కన్ఫామ్గా ఇంతే వస్తుంది అని అయితే నేను చెప్పను. సో సాలరీ అన్నది ఇట్ వ్యారీస్ ఫ్రమ్ డిఫరెంట్ ఎయిర్లైన్స్. ఓకే అక్క, క్యాబిన్ క్రూ అయితే చదవాలా? ఓకే అది లాస్ట్ క్వశ్చన్ నేను ఈరోజుకి ఆన్సర్ చేస్తున్నాను. సో క్యాబిన్ క్రూ అంటే చదవాలా? యూజువల్గా నా లైఫ్ ఎగ్జాంపుల్ ఇస్తున్నాను. నేను ఒక బైపీసీ స్టూడెంట్ అండి. మ్యాథ్స్ అంటే మనకు అంత సెట్ అవ్వదు, చాలా ప్రాబ్లమ్స్ అండ్ మ్యాథ్స్ కోర్స్ నా వల్ల కాదు అనుకుని నేను బైపీసీ తీసుకున్నాను. బైపీసీ తీసుకున్న తర్వాత నాకు మంచి సీట్ వచ్చింది, బీఫార్మసీ సీట్ వచ్చింది. మా పేరెంట్స్ కూడా వెళ్ళు మెడికల్ సైడ్ అన్నారు. బట్ మెడికల్ సైడ్ వెళ్తే ఎంత చదవాల్సి ఉంటుంది, లేదా ఇన్ని ఇయర్స్ వెయిట్ చేయాల్సి ఉంటుంది కెరీర్ కోసం. అంత చదవడం నా వల్ల కాదు. నేనేదో ఇంటర్ పాస్ అవ్వడం కోసమని బైపీసీ తీసుకున్నాను. బట్ ఇప్పుడు మళ్ళీ ఎడ్యుకేషన్ కంటిన్యూ చేయాలంటే నా వల్ల కాదు అని అనుకొని బైపీసీ తీసుకున్నాను. తర్వాత అంత చదవడం నా వల్ల కాదని నేను ఆపేశాను. సరే క్యాబిన్ క్రూ అయితే ఏముందిలే, అంత చదవాల్సిన అవసరం లేదు, అంత చదువు ఉంటుందిలే అనుకుని ఏదో వచ్చేసాను ఇక్కడికి. బట్ తర్వాత తెలిసింది, ఓ మై గాడ్, ఐ థింక్ ఈ క్యాబిన్ క్రూ ఎగ్జామ్స్ ఇచ్చే బదులు మీరు ఒక ఐఏఎస్, ఐపీఎస్ లేదంటే డాక్టర్ అయిపోవచ్చేమో. అంత ఈజీగా ఉంటుంది, ఇది ఎంత కష్టం ఉంటుంది అని. బికాస్ క్యాబిన్ క్రూకి చదవక్కర్లేదు అని ఒక థాట్ ఉంటే మాత్రం ప్లీజ్ అది మైండ్లో డిలీట్ చేసేసి వచ్చేయండి ఇక్కడికి. బికాజ్ మీరు చాలా చదవాలి. ఫస్ట్ ఎయిడ్ చదవాలి, సేఫ్టీ ఉంటుంది అండ్ డీజీసీఏ ఎగ్జామ్స్ ఉంటాయి, లైక్ యాప్సెక్ ఎగ్జామ్స్ ఉంటాయి, డీజీఆర్ ఎగ్జామ్స్ ఉంటాయి. ఇవన్నీ డీజీసీఏ రిక్వైర్మెంట్ అనమాట. ఓకే, సో చదవకుండా చిల్ అయిపోదాం, ఏముందిలే ఈజీ కదా, మేకప్ వేసుకొని జస్ట్ వాక్ చేయడం స్ట్రాలర్తో అంతే, సర్వీస్ చేయడం అని అనుకుంటున్నారేమో. నో, అస్సలు కాదు. మీకు ఆ థాట్ ఉంటే మాత్రం డిలీట్ చేసేయండి. మీరు చాలా చదవాలి అండ్ మీకు పర్సంటేజ్ కూడా 80% రావాలి. మీరు పాస్ అయితేనే క్యాబిన్ క్రూ అవ్వగలరు. మీరు ఫస్ట్ టైం ఫెయిల్ అయితే సెకండ్ టైం ఛాన్స్ ఇస్తారు, సెకండ్ టైం ఫెయిల్ అయితే థర్డ్ టైం, తర్వాత ఇంకా లేవు ఛాన్సెస్. మీరు డైరెక్ట్గా టర్మినేట్ అయిపోతారు అండ్ మీరు వేరే ఎయిర్లైన్లో కూడా మీరు జాయిన్ అవ్వాలంటే మీకు ప్రాబ్లం అవుతుంది టర్మినేషన్. సో పాస్ అయితేనే మీరు ఏవియేషన్లో ఉండగలరు అండ్ పర్సంటేజ్ కూడా 80% ఉండాలి. 80%కి తక్కువ వస్తే టాటా బాయ్ బాయ్. ఓకే, సో ఇది డీజీసీఏ రిక్వైర్మెంట్ అండి, ఎయిర్లైన్ రిక్వైర్మెంట్ కాదు, డీజీసీఏ రిక్వైర్మెంట్. అండ్ ఇంకేంటి, ప్రాక్టికల్స్ కూడా ఉంటాయి మీకు. ఓకే, బై ద వే ప్రాక్టికల్స్ అంటే మీకు టీచింగ్ డ్రిల్స్ అని లేదా స్మోక్ డ్రిల్స్ అని చాలా డ్రిల్స్ అనేవి ఉంటాయి. అవి కూడా మీరు పాస్ అవ్వాలి, అవి కూడా ప్రాక్టీస్ అవ్వాలి. అవన్నీ క్లియర్ అయిన తర్వాత మీకు ఒక లైసెన్స్ ఇస్తారు. లైసెన్స్ ఇచ్చిన తర్వాత మీరు
ఫ్యామ్ ఫ్లైట్స్ ఉంటే ఫ్యామ్ ఫ్లైట్స్ అయిన తర్వాత మీకు చెక్స్ అన్ని కంప్లీట్ అయిన తర్వాత మీరు పాస్ అయితే ఆ ఫ్లైట్స్ కూడా చెక్ ఫ్లైట్స్ ఉంటాయి. ఆ చెక్ ఫ్లైట్స్ పాస్ అయిన తర్వాతే మీరు గుడ్ టు గో. అంతవరకు మీకు కన్ఫర్మ్ కాదు. అండ్ తర్వాత ప్రొబేషన్ టైం ఉంటుంది 6 మంత్స్. ఆ ప్రొబేషన్ కంప్లీట్ చేసి ఆ ప్రొబేషన్లో ఏ రిమార్క్స్ లేకుండా కన్ఫర్మేషన్ వచ్చిన తర్వాతే మీరు క్యాబిన్ క్రూ అయినట్టు. చాలా పెద్ద ప్రాసెస్ ఉంటుందండి. నేను డీటెయిల్గా మీకు నెక్స్ట్ వీడియోలో ఈచ్ అండ్ ఎవ్రీథింగ్ మీకు ఏమేమైతే మీకు డౌట్స్ ఉంటాయో ప్లీజ్ నాకు మీరు ఇన్బాక్స్ చేస్తే కింద కమెంట్స్లో పెడితే నేను దానికి మీకు ఆన్సర్ ఇచ్చి నీట్గా డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇది నా ఫస్ట్ వీడియో కాబట్టి నేను కొంచెం చిన్నగా షార్ట్గా కంప్లీట్ చేద్దాం అనుకుంటున్నాను. డీటెయిల్స్గా మీకు నెక్స్ట్ వీడియోస్లో ఎక్స్ప్లెయిన్ చేస్తాను. ప్లీజ్ డూ సబ్స్క్రైబ్, లైక్ అండ్ షేర్. మీ సపోర్ట్ నాకు ఇప్పుడు చాలా అవసరం. ప్లీజ్. Thank you so much. See you all again in the next video. Bye bye.